在高屏客庄，盤花這个繡，不只係傳統工藝，還較係客家鄉親心肝肚个花弁。鄉親帶等對神明个敬意同對平安个嚮往，同親手盤帶有香氣又打眼个花，送去廟項敬神。盤花个製作對鮮花到盤好，攏係樸實同燒暖个心意。紲落來，𠊎等共下行入六堆客庄，來看這份頭擺到今，歷史久遠又靚个文化，感受盤花想愛傳達个感情同祝福。來看記者許麗玲、周建輝个報導。 細人仔當得个無閒疊盤花，當認真个擇愛用麼个花，用麼个色，同加密風个新丁花，一層一層仔疊起來。 你們從哪裡來的？ 潮州。 潮州。以前有來疊過盤花嗎？ 沒有。 會不會很難啊？好，有插了什麼花，跟我們介紹一下好嗎？ 玫瑰花。 另外一片，這兜大人儕，細心細意，同花一蕊一蕊疊起來，自然愛比還較圓滿立體。毋過想愛恁飽滿个感覺，煞無恁該。 𠊎第一擺來个，啊第一擺來參加，蓋趣哦，毋會差。 會難 無？𠊎毋曉，看𠊎做个都知个，第一擺做个，做个蓋醜。 基礎是新丁花，然後呢，中間就用較大一些的花，就是玫瑰花。盤花很重要，就是要圓滿，嘿，主要是圓滿。然後呢，由底下是用疊上來的。 自家來疊花，當有誠意，逐隻動作都有尊敬个心意。 看到𠊎六堆地區有一個特殊个文化个盤花，啊，用𠊎自家園屋下脣个相關个花材呢，來敬伯公，該種虔誠个心情呢，當多人會感覺講，該都係一種發自於自家个內心真誠，希望逐日攏使得去同伯公啊，同佢敬拜，同佢講話。 𠊎在06國小退休个，06國小附近呢，有在疊盤花，疊下蓋鬧熱，因為當係𠊎去到美濃啊、高樹、新埤、佳冬个時節，咦，你無看到廟項有疊盤花哦。可是𠊎兜就開始講，疊盤花這个俗呢，正在該麟洛、長治、內埔、竹田、萬巒這个多。 在六堆客庄个宮廟案桌項，輒輒看得到一盤一盤疊到靚靚靚个花。花材樣仔無肯定愛仰仔个，這兜拿來敬神个花，就安到盤花。 該種日頭吂出，露水吂淰个時節吼，該盤花呢就花就會摘起來，摘个就愛疊，一層一層疊，疊啊靚靚，圓圓滿滿，拿去敬神。 對開始種樹仔，落去花樹開始，吼，愛用到兩隻手去改改个種，種个，恁个每擺愛，每日愛用，愛擐水去淋花，淋了還愛打花呢，用手去摘下來，摘下來疊啊在盤仔項，這个過程啊，一定愛靠𠊎兜兩隻手。 對種到開花，再過同花剪下來，用心來疊，盤花个逐步都看得出有幾誠心。 插个就一層，愛一層黃色个，一層紅色个，一層黃色个，一層白色个。哦，當講到一個盡靚个麼个去啊，菊花也好，玫瑰花也好， 畫龍點睛。 嘿，大麗花吼，大麗花吼，放啊落，恁呢就較盡靚。 𠊎還細哦，就跈著阿婆疊盤花，拿一個盤呢，對底下呢，對過大蕊个花疊啊在底下，吼，緊疊緊高，緊高，疊啊圓滾滾个時節，阿婆啊就會去摸，哎，仰恁鬆哦，恁鬆毋可以哦，吼，又愛望𠊎講，愛盡量去疊啊个貼實恁呢。 疊盤花个花材，屋前屋背，就地就有。單單都係用輒輒看著个民俗植物，像新丁花、玉蘭花、行銷、素蘭、桂花、千日紅這兜，當重要个係愛疊到圓滿實疊。 頭擺啊吼，疊攀花較簡單，佢啊吼，只要摘附近个花吼，有香个花吼，像白花仔啦吼，青燈花啦吼，過有个鹹茄啦、桂花啦、素蘭啦，佢就會疊啊共下，恁呢就个。 故所你疊出來个攀花有無恁呢圓圓，吼，圓圓哦，啊你看哦，又愛過實疊描䟘來吼，恁呢硬硬啊，恁呢表示仰仔啊，你疊个功夫有到啦，吼。啊，再來佢講有麼个意涵个話，就係團結咩，人講，恁呢華語講个啊，眾志成城啊。 逐種花材都有無共樣个意思。仙丹花聽起來就像心燈花，故所輒輒會分人拿來做攀花重要个花。希望添燈添火，乜希望屋下多子多孫。另外千日紅就係代表圓滿吉祥。 九香較多種啊，像講主要个吼，心燈花啊，吼，心燈花也做得啦，含笑啦，吼，也係講个白色个菊花啦，也係黃色个啦。啊，心燈花又有較多種，有黃色个，吼，也有柑仔色个、水紅色个，盡多種。 辦攀花比賽蓋多年了，𠊎幾乎每年都有做裁判啦。但是𠊎等第一點會注意，這个花吼有香無？第二，這个花係毋係本土个？第三呢，這个花呢有染色無？這个花呢，摘起來會有出嫩無？該種啊吼，因為染色个，就有嫩个啊，該種有毒。 完成過後，大家就拿等這裡背肚有等淰淰个心意，又係自家做个攀花去敬神。 啊，做麼講啊，勤儉煞猛咯。客家婦人家呢，佢等个攀花無用買得个，該自家屋前屋背，過後呢，該天井神后種个花，啊，大部分該木本个啦，木本个啊，一年四季都會打个。 攀花疊來縷縷香，勤儉煞猛虔誠心。香花請神香花送，六堆攀花綿延長。裡背肚个這句香花請神香花送，就有鄉親心肝頭肚个尊敬，還過想愛求平安个意思。 祭文裡背會用到香花請神香花送，也就係講啊，這一般个攀花來講，對請神蓋重要。第一呢，佢愛有香，吼，故所𠊎等屋前屋背種个香花蓋多，該就用來疊攀花。 屏東縣內埔鄉賑風村个福善堂，志工隊當自動个來疊攀花，對選花到疊，逐步都表現出虔誠同平安。 我們一大早會去採花，這個時間呢，就是初一十五的前一天，一個月供兩次。𠊎等姐妹大家都，大家人都過合群，𠊎等都做恁个攀花吼，它的基底要夠，要紮實，𠊎等呢可以撐個大概兩三日。 這位𠊎等福善堂个吼，係𠊎等南部六堆吼，地區个最大个關爺廟。啊，𠊎等對𠊎等廟開始吼，已經有攀花這位俗，對𠊎等屋下最好个東西，拿來廟項來疊這攀花，來敬𠊎等神明。 敬神來，吼，啊，同這菊花放上去，係，啊，正再緊加米心狀出來恁呢，啊，用恁呢圓瓣花點綴。 這兜志工頭盡盡仔，專心在該同逐蕊攀花疊好勢，佢兜手當巧又當專心，各種花草過佢兜个手，就變出靚靚靚个攀花。 主要个基底个花就心燈花，心燈花它的含義呢，就是多子多孫。𠊎等有插一點圓瓣花，圓瓣花表示圓滿，係，啊，就𠊎等个組合就一個功心。 同大部分敬神个花索，燥忒過後會分人㧒忒無共樣。六堆客家庄个攀花會轉做另外一種形式，好比有還較多个用途。 係，心燈花，係，啊，𠊎等收起來就曬燥，曬就收啊，也有一桶一桶个，該放。啊𠊎兜愛會用著這東西啊，因為該恁仔算起來怕有11種東西啊吼。該兜東西乜頭擺老人家傳承下來，各有作用哦。 這兜鄉親相信，敬神敬過个東西做得辟邪、解壓、安定人心。有宮廟就會同盤花曬燥，做出做得拿來洗身个平安包。聽講恁仔會同壞運帶走。 會揚米、辟邪，分人恁仔有毋堵好个啊，毋堵好洗身啊，恁仔有沖著啊，就會去好家恁仔有沖著个啊。過細人仔啊，就過好噭个啊，該也可以洗啦。 認真盤花个花材，單單都會選鼻起來香香个民俗植物，曬燥過後還鼻得著香味。宮廟同這兜燒燒起來，加兜仔鹽、米、幼沙仔、麥草、蓖麻這兜落去，做出花包，也係當多鄉親從細就知个。 頭擺門市啊，門市就過遽過興啊，還有日本時代都已經呢。𠊎6歲就8歲，𠊎就跈吾爸來福善堂啊，因為𠊎就86个啊。 有個老阿伯个就講，妹仔，你來學好無？就話無恁仔，無恁仔个樣係。啊，過後𠊎會分佢等感動到，就講啊佢等恁善心，吼，又做這兜花包仔。 𠊎兜花包呢，吼，有𠊎兜个長者，也係𠊎兜个闌珊，吼，佢兜有隔壁鄰舍，大家有閒个呢，吼，做得差毋多8點零，吼，有恁仔福善堂來包，也完全義務个、免費个，也會志工。 盤花係六堆客家文化个其中一個代表，在在地人个心肝頭肚當有分量。藝術創作者乜因著恁仔當有靈感。國家慶典項个一段表演，這細妹仔著等大襟衫，挷等盤花，在舞台項跳舞，分大家看著盤花个靚。 𠊎做一個創作者吼，𠊎想著，𠊎等臺灣自家就過像這個盤花，因為𠊎等有學老，𠊎等有原住民，又有客家人，更加又有這個新住民，吼，以前，過進前又有這個日本人，又有荷蘭人，𠊎等个文化性就過像這個盤花，吼，故所以每個文化性都提這有自家會特別个所在。𠊎等用這個做這個創作个時間，來做這個𠊎等自家這塊土地个一個創作。 來，小朋友看呀，這毋曾開个毋好剪哦，這毋曾開个無法度好貼哦，吼，等下貼上來毋好看哦。 在花花草草之間弄上弄下，就像係探險樣仔。一群細人仔在六堆客家文化園區裡肚，開始了一場細型个冒險。 哎喲，恁會，好來，先生同講吼，也愛放忒。 這係一節當有活力个環境教育課程。恁多細人仔做得動手剪花、認識花材，直接在大自然肚項來學習。 細人仔本身在教室个底背吼，佢透過一個圖卡吼，啊，比如說你們上課時常教佢个一種盤花个介紹來講吼，其實如果死板，吼，細人仔其實能透過看同聽，但是今晡日𠊎兜來這環境教育个時節，佢親身下去體驗，體驗講，欸，𠊎看著這花，新丁花，佢拿去剪，哦，佢透過佢這個剪，佢親身下去體驗呢，當然就較歡喜啊。 剪好花材，轉到教室，開始來貼盤花，儕儕都愛試看啊！ 𠊎插花，大圓圈呢，裝个圓圓呢，蓋靚哦！這係紅、柑仔色个新丁花，這係吊墜色个圓瓣花，這係白色个球花。 𠊎今晡日帶等細人仔吼，先用PowerPoint來聽講，麼个喊做伯公，麼个喊做盤花，吼，啊做麼个伯公同盤花會結合，啊就係頭擺人拜伯公啊，吼，就會摘花來拜。 緊搞緊學來認識文化，毋多知仔就同這恁寶个傳統同信仰繼續傳承下去。 其實𠊎乜係來到六堆庄，正有看著啊這種个文化，這種个生活模式。啊，當然，𫣆其他族群滿滿希望講來到六堆客家庄，做客家庄个朋友，毋係總下客家族群个人會參與。𠊎希望講客家庄所有个族群，到六堆客家庄个人，攏使得用恁仔个方式。 盤花个靚，結合了傳統、環境教育，還過美學，在現代生活肚會繼續優雅開放。